집사들 사이에서 제일 부러운 순간 뭔지 알지? 바로 고양이가 꾹꾹이 해줄 때이. 근데 아무 고양이나 다 안함. 하는 애만 계속하고 안 하는 애들은 아예 안 하. 이거 사실 전 먹던 시절 습관임. 젖도 잘 나오라고 엄마 배 꾹꾹 눌렀던 애기 때 기억이, 그 기억이 남아서 기분 좋거나 불안할 때 다시 하. 특히 엄마랑 일찍 떨어진 양이일수록 자주 하. 그래서 꾹꾹이는 불안하거나 엄청 편하다는 뜻임. 중요한 건 아무한테나 안 하. 신뢰하는 사람한테만 하. 집사한테 한다면 이건 거의 사랑 고백임. 골골손까지 터지면 그냥 행복 포발한 거임. 근데 너무 자주 한다? 그건 스트레스 신호일 수 있음. 그때는 환경 꼭 살펴줘야 하. 꾹꾹이는 귀엽기만 한 게 아니, 감정, 신뢰, 안정감 다 담긴 복합 신호임. 그런데 그 대상이 나라면 그냥 집사게 찔로 또 맞은 거임.